안녕하세요. 말랑 제작소입니다. 제가 오늘 만들 것은 이 마카롱 클리커입니다. 그럼 시작할게요. 안녕 돌아왔어요. 이것은 프린트한 것을 떼는 거예요. 떼볼게요. 잘 안 뜯긴 해요. 뜯거라. 드디어 뜯겼다. 서포터도 떼볼게요. 이거로 안 되네. 그냥 손으로 뜯을게요. 이게 안 뜯기네. 뜯김. 이것도 바로 뜯을게요. 잘 안 뜯김. 구부릴게요. 바로 뜯김. 정리할게요. 크림도 만들어줄게요. 크림을 뽑아왔어요. 이제 조립해 볼게요. 마카롱 재료들을 준비해 줄게요. 저는 이 청축을 쓸 거예요. 조립할게요. 다 조립했습니다. 소리 들려줄게요. 그럼 안녕. 쿠키 영상. 다음에는 어떤 영상을 만들지 댓글에 달아주세요.